그래 난 짧아야 해. 단발 빈티지 펌 고객님, 살 빠지니까 야위어 보여요. 부하고 처진 단발은 안녕 고객님의 시그니처 헤어 덤대 쇼커스로 고 자유분방한 빈티지 펌에 던 오묘한 컬. 말리다가 쿠션 브러쉬로 던 빗질만 해주면 끝. 비버. 됐어요. 괜찮다. 빨리 좀 하면 되고 드라이 해도 되고 안 해도 되고. 짧지 않으면서도 볼륨을 안정적으로 중간에 배치. 훨씬 어리고 생기 있게 보입니다. 젊은 숏컷은 이식스 헤어살